އާދެ، އަޅުގަނޑު މިތާގަ މި ހުއްޓަސް، މި މަޤާމަކީ އަޅުގަނޑުމެންގެ ލޯބިވެތި ރައީސް، ރައީސް ޔާމީންގެ މަޤާމް. އަޅުގަނޑުމެންގެ ހުރިހާ ބޭފުޅުން، ހުރިހާ ރައްޔިތުން، ދެ ޕާޓީގެ ހުރިހާ މެމްބަރުން، އަދި މި ގައުމުދެކެ ލޯބިވާ ހުރިހާ ރައްޔިތުންގެ ކެނޑިޑޭޓަކީ ރައީސް ޔާމީން. އެންމެ ފުރަތަމަ ރިޔާސީ ޓިކެޓެއް އެރުވުނީ އެމަނިކުފާނަށް. އެއީ ދިވެހިންގެ ރައީސް. އެމަނިކުފާނަކީ އަޅުގަނޑުމެން މި ގައުމު ކަންތައްތައް ކުރިއަށް ގެންދިއުމަށް އަޅުގަނޑުމެން ބޭނުންވާ ލީޑަރު. އެހެންނަމަވެސް، މި ސަރުކާރުން އަނިޔާވެރިކަމާއެކީގަ އެމަނިކުފާނު އެހެރީ ޖަލުގަ ބަހައްޓާފަ. އެކި ފަހަރު މަތިން މިހާރު 1000 ދުވަސް މި ހަމަވަނީ. އަނިޔާވެރިކަމުގެ އިންތިހާ. އެކި އެކި މަސައްކަތްތައް އަޅުގަނޑުމެންނަށް ކުރެވިއްޖެ. އެކި އެކި ފެންވަރުގަ ކުރެވިއްޖެ. މުޅި ދެ ޕާޓީގެ ލީޑަޝިޕާ ހުރިހާ މެމްބަރުން އެކީގަ މިދަނީ ކެނޑިނޭޅި މަސައްކަތް ކުރަމުން. އަޅުގަނޑު ދެ ޕާޓީގެ ހުރިހާ މެމްބަރުންނަށް އަދި ހުރިހާ ރައްޔިތުންނަށް ވެސް ދޭ ޔަގީންކަމަކީ، އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު މިކުރާ މަސައްކަތްކޮށް، އިންތިޚާބު ކާމިޔާބުކޮށް، އިންޝާﷲ އެންމެ ފުރަތަމަވެސް އަޅުގަނޑުމެން ކުރާނެ ކަމަކީ ގާނޫނީ ހަމަތަކުގެ މަތިން އެމަނިކުފާނު މިނިވަން ކުރުން. އެކަން އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންގެ އެންމެ އިސް ޒިންމާއަކީ، އެންމެ އިސް މަސައްކަތަކަށް ވާނެ.